వైసీపీ నేత భూమన కరుణాకర్ రెడ్డి భూ ఆక్రమణలపై ఎట్టకేలకు రెవెన్యూ అధికారులు చర్యలు చేపట్టారు. 2019-24 మధ్య తిరుపతి నగర పరిసర ప్రాంతాల్లో ఆక్రమించిన ప్రభుత్వ భూములను రెవెన్యూ అధికారులు స్వాధీనం చేసుకున్నారు. కూటమి ప్రభుత్వం అధికారంలోకి వచ్చాక భూమన ఆక్రమణలపై విజిలెన్స్ విచారణకు ఆదేశించడంతో క్షేత్రస్థాయిలో అధికారులు దర్యాప్తు నిర్వహించి భూమన ఆక్రమణలను నిర్ధారిస్తూ ప్రభుత్వానికి నివేదిక ఇచ్చారు. తిరుపతి అర్బన్ మండలం మంగళం గ్రామం సర్వే నెంబర్ 47/1, 47/2లో ఉన్న 7.30 ఎకరాలు, 47/5 సర్వే నెంబర్లోని 3 ఎకరాల 70 సెంట్లు స్వాధీనం చేసుకున్నారు. భూమన కరుణాకర్ రెడ్డి ప్రభుత్వ భూమిని ఆక్రమించి వరి పంట సాగు చేసినట్లు గుర్తించారు. 2 సర్వే నెంబర్లలో హెచ్చరిక బోర్డులు ఏర్పాటు చేశారు. తిరుచానూరు పంచాయతీలోని స్వర్ణముఖి నదీ పరివాహక ప్రాంతంలోని 9 ఎకరాలలో నిర్మించిన ప్రహరీ గోడను అధికారులు కూల్చివేశారు.